한국국토정보공사 한평전지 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 늙은 몸이 왕주 고향을 고려하고 제조선 얼쓰고 일러타고 해남으로 건너갈지 흥양을 뿌듯해는 고성 비춰있고 고산 여느 아침 환계 영왕을 둘러 있네 태인허신 우리 성군 태일어신 우리 성군 대약을 창흥언니 대약을 창흥언니 3대 6경은 순전심이요 방백수령은 지난군이라 방백수령은 지난군이라 지난군이라 태일어신 우리 성군 태일어신 우리 성군 예약을 창흥언니 대약을 창흥언니 3대 6경은 순전심이요 3대 6경은 순전심이요 방백수령은 지난군이라 방백수령은 지난군이라 지난군이라 고창성은 높이 앉아 고창성은 높이 앉아 누가 저렇게 고창성은 높이 앉아 고창성은 높이 앉아 난 죽고 풍경팔하라 보니 난 죽고 풍경팔하라 보니 만장운 봉 높이 솟아 만장운 봉 높이 솟아 충충한 익산이 네 번째 박에서 충충한 익산이요 완전 잘하시네 태인 오신 우리 성군 태인 오신 우리 성군 예약을 청흥헌이 예약을 청흥헌이 예약을 청흥헌이 상태육교 순천심이요 방백수령 지난군이라 방백수령 부치난 뿐이라 부창성 높이 안져 부창성 높이 안져 나 죽어 풍경 바라보니 나 죽어 풍경 바라보니 만장운 봉 높이 솟아 만장운 봉 높이 솟아 충충한 익산이요 충충한 익산이요 충충한 익산이요 완전 잘하네 예약을 청흥헌이 예약을 청흥헌이 삼태육경은 수군전심이요 삼태육경은 수군전심이요 방백수령은 지난군이라 방백수령은 지난군이라 꽃장성은 높이 안정 꽃장성은 높이 안정 나주고 풍경 바라가 보니 나주고 풍경 바라 보니 환장운 걸어보니 높이 솟아 환장운 걸어보니 높이 솟아 충충한 익산이요 충충한 익산이요 그러지 완전 잘하시네 태인어신 우리 성군 태인어신 우리 성군 태인어신 우리 성군이 태인어신 우리 성군이 삼태육경은 수군전심이요 삼태육경은 수군전심이요 방백수령은 지난군이라 방백수령은 지난군이라 고창성은 높이 안정 고창성은 높이 안정 고창성은 높이 안정 나주고 풍경 바라가 보니 나주고 풍경 바라 보니 환장운 걸어보니 환장운 걸어보니 높이 솟아 환장운 걸어보니 높이 솟아 환장운 걸어보니 높이 솟아 충충한 익산이요 충충한 익산이요 완전 목이 좋아서 둘이 막 떠질러서 엉개로 잔말로 만장운 걸어보니 만장운 걸어보니 만장운 걸어보니 만장운 걸어보니 만장운 걸어보니 네 그렇게 해요. 목소리 안 나온다. 너무 톤이 높아 생각이지? 너무 높아? 조금 내려드릴까? 조금만 내립시다. 우리 황호쌤이 음기가 굉장히 바르다. 저번주에 배에서 2번이 올라갔거든? 올라간 것을 정확하게 아시는 거야. 그래서 올라가서 좀 힘들다는 말씀이신 거야. 그게 음감이 벌써 어쩌네 저쩌네 자리를 잡은 거야. 맞아. 지금이 전체적으로 좀 높아. 그러면 이제 또 이 한평천지를 좀 낮게 한평... 한평천지 시작! 한평천지 늙은 몸이 강주 고향을 보려보고 제조선 제조선 길을 타고 해남으로 건너갈지 흥양을 흥양을 돋은 해면 보성을 비춰있고 고사하는 아침 하늘 하늘 영암을 둘러있네 내 이뤄신 우리 성군 예암을 예암을 창음헌이 산대 육경의 순전심이여 방백수령 방백수령 지난뿐이라 고창성 고창성 높이 앉아 나주 풍경 바라보니 만장 만장 우동 높이 손상 충충한 익산이여 한평 한평시당 한평천지 늙은 몸이 광주 고향을 보여 호구 제조선 길을 타고 해남으로 건너갈지 흥양을 돋은 해는 보성을 비춰있고 고사하는 아침 안개 영암을 둘러있네 태인어 신 우동 우리 성군 애들 창음 허니 3대 육정은 순전심이여 방백수령은 지난군이라 꽃장 성군 높이 안녕 나주 풍경 바라보니 만장 우동 높이 손상 из 청춘하 정충하 잎사니요 벱이바면 흐르르 흐르믄 흐르믄 부럇 이 땀양 흐르는 물은 구북구북 만경인디디 구북구북 만경인디 용담의 맑은 물은 이안이 용한 저며 용담의 맑은 물은 이안이 용한 저며 등주어 붉은 꽃은 등주어 붉은 꽃은 꽃꽃마다 금산이라 꽃꽃마다 금산이라 거기까지 할게요 백리타명 흐르는 물은 백리타명 흐르는 물은 구북구북 만경인디 구북구북 만경인 di 우리 왕선생님이 거기다가 쓰는데요 구북구북 만경인 디 Bow 횡단낭은 아닌 사람이든 우리 왕선생님이 거기서 다시 여기로 써 흡ented 흡 green 횡단낭은 grown 이 아디 용안 처며 용담의 맑은 불은 이 아디 용안 처며 등주어 붉은 꽃은 등주어 붉은 꽃은 꽃꽃마다 금산이라 꽃꽃마다 금산이라 백리다면 흐르는 꽃무론 백리다면 흐르는 꽃무론 큼브쿠 오호 7,8박에서 만경이 나와줘야 해요. 시작! 9,8박에서 만경이 나와줘야 해요. 10,8박에서 만경이 나와줘야 해요. 능주어 붉은 꽃은 꽃꽃마다 금산이라. 꽃꽃마다 금산이라. 백리 타면 흐르는 흔물은 백리 타면 흐르는 흔물은 9,8박에서 만경이 나와줘야 해요. 10,8박에서 만경이 나와줘야 해요. 10,8박에서 만경이 나와줘야 해요. 꽃꽃마다 금산이라. 대인 오신 우리 성군 10,8박에서 만경이 나와요. 상태육결 순천심이요. 방백수령 지난군이라. 방백수령 그 지난군이라. 10,8박에서 만경이 나와요. 10,8박에서 만경이 나와요. 아주 풍경 바라보니 만창군봉 높이 쏟아 만창군봉 높이 쏟아 만창군봉 높이 쏟아 백리 다면 흐르는 물은 고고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 고 이안이 용어 안쳐며 용남의 맑은 불은 이안이 용어 안쳐며 능주어 굵은 꽃은 능주어 굵은 꽃은 꽃꽃마다 금산이라 꽃꽃마다 금산이라 너무 잘하시네 한 번만 더 한 다음에 붙여서 해보시겠어요? 대인 오신 우리 성군 대인 오신 우리 성군 예약을 창흥헌이 예약을 창흥헌이 삼태육경은 수군천심이요 삼태육경은 수군천심이요 방백수령을 지나간군이라 방백수령을 지나간군이라 오창성은 높이 앉아 오창성은 높이 앉아 나주구 풍경 바라보니 나주구 풍경 바라보니 만장구 홀벙 높이 서사 만장구 홀벙 높이 서사 만장구 홀벙 높이 서사 백리 다명 흐르는 물은 부부부부만경인지 용담에 맑은 물은 이안이 용하한 첨예 용담의 맑은 물은 이안이 용하한 첨예 금주어 붉은 꽃은 금주어 붉은 꽃은 꽃꽃마다 금산이라 꽃꽃마다 금산이라 좋습니다. 그럼 함평천지부터 거기까지 붙여서 해봅시다. 함평천지 시작 함평천지 늙은 봄이 광주 고향을 보랴고 제주고선 빛을 여타고 해남으로 건너갈 때 흥양의 도둔 해는 보성을 비춰있고 고산은 아침 안개에 영함을 둘러있네 대인어신 우리 성군 애양을 창음헌이 삼세 육경은 순천심이요 방백수령은 지난눈이라 부창성 등 높이 안정 나주 풍경 바라보니 만장 부정 높이 솟아 충충한 일산이요 백일산에 흐르는 물은 고고고 만경인디 용담의 맑은 물은 이안이 용한 저며 흥주어 붉은 꽃은 꽃꽃 고통하다 금산이라 이 간식을 잠깐 쌓여 하나씩 잡숩시다